น้ำ เกี่ยวข้าวมั้ง เฮ็ดหยังจ้า เฮ็ดหยัง สวัสดีค่ะพ่อแม่พี่น้อง พากับป้าอูพาเพลินแล้วลุงดาบไสล่ะ เรามาทำกระบวนการไต้จีโนนะคะ พูด ห้า ห้า ตัวหนึ่ง มีอีกบ่ นี่เด้ นี่หยิบเอาแน่นี่ เอ้ย นี่แน่นี่ ไฟอยู่นี่ นี่ดากแดงๆ นี่ เอานี่ใส่ถุง ปูก็ได้สองตัว มาถุงดีแท้ เอามาตัวเนาะ มื้อนั้นเอาใส่ไปบ่ทันได้กิน ปรากฏว่ามุดออกเบิด เพราะว่าหยัง มันหัว มันมีปองค่ะ มันมีปอง ตามลุงดาบนะคะ ไปนะคะ ใส่ไหนใส่เสียบตา จ้า ย่างใกล้ก็บ่ได้จ้า การหาแมงจีนูนก็หานำต้นไม้นี่ล่ะค่ะ หานำต้นไม้ได้นะคะ ลุงดาบหาเห็นอีกก่อนเนาะ นะคะ อ๋อ ได้อีกตัว ได้อีกตัว ย่างอ้อมต้นมันเนี่ยติเพิ่น นี่ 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 เห็นแต่ตา พุ่นนะ เออ ตาดีก็บอกให้ดิ เห็นแต่ตาจ้า เห็นแต่ตาจ้า อย่าให้มันบินหนีเด้อ แสดงว่าเริ่มมีจีนูนแล้วค่ะ จีนูนเริ่มออกแล้วนะคะ หาอีกก่อน หาอีกก่อน เดี๋ยวปูพาหาจีนูนกันนะพี่น้องเด้อ หาอีกก่อน เห็นอีกก็สิบอกพี่น้องอีกนะคะ นั่น ได้อีกแล้ว ตัวหนึ่ง เวลาเฮาสาดไฟแบตเตอรี่ไปนะคะ นี่เพิ่นก็สิใส่แบตเตอรี่จังซี่พี่น้องนี่ สาด ตามมันก็เหลื่อมมาบมาบใส่เลย เฮาสิแนมเห็นตาจีนูนเหลื่อมมาบมาบนะคะ เห็นอีกวะ นั่นน่ะ มันต่ออยู่ค่ะ ตาก็สิเหลื่อมมาบมาบนะคะ อยู่ตามปลายไม้ แต่ว่าสิยากอยู่อย่างหนึ่งเด้อพี่น้องเด้อ แยงไฟใส่ลุงดาบ ก็บ่เห็นลุงดาบ แยงมาเฮ็ดหยัง มันสูงแล้วก็ปวดเอ็นคอแน่จักหน่อยนะคะ เดี๋ยวหาอีกก่อน หาอีกก่อน ให้ลุงดาบหาอีกก่อน นี่นะคะ นี่ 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 พี่น้อง อยู่ต่ำๆ ใส่ละ ซูมให้เบิ่ง โอ้ บ่แม่นซูม กล้องมันคือซูมเองเนาะ นี่เด้อ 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 นี่ ปูก็สิหยิบเอา ปรึ๊บ นะคะ หยิบเอาเลยนะคะ ว้าว ไปไสล่ะบัดนี้ เป็นไปไสล่ะ ตกตัวหนึ่ง นี่ นี่ ตัวนี้ ซ้ำนี่นะคะ อันนี้เป็นตัวน้อย ตัวน้อยนะคะ ตัวน้อยนะคะ นี่ ตัวนี้ก็ได้ ลุงดาบตาบ่ดีเด้อ ลุงดาบนี่ อันนี้อยู่ต่ำๆ แล้วก็สิบินขึ้นมาใหม่ดอก แสดงว่าลุงดาบตาบ่ดีเนาะ เอ้า เห็นหลายกว่า นี่ตัวหนึ่งนะคะ นี่นะคะ นี่ นี่ เห็นอยู่ ตัวจีนูนคักๆ นี่ จีนูนนะคะ จีนูนนะคะ เดี๋ยวป้าอูสิหยิบเอาก่อน มันคือสูงแท้ล่ะ โอ้ เห็นอีกล่ะ ต่อยเก่งเนาะ ต่อยจีนูนเนาะ เฮาก็แยงไฟขึ้นไปเทิงต้นไม้เด้อพี่น้อง แยงไฟขึ้นไปก็ตาเหลื่อมมาบโลด หันหลังมาทำตาลูกวาว เห็นบ่ มันก็เหลื่อมมาบมาบ เดี๋ยวถ้าเบิ่งผลสำเร็จของอันการหาจีนูนของปูกับลุงดาบ ว่ามื้อนี้สิได้พอกว่า นี่ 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 ปูเห็นอยู่นี่ มันตาเหลื่อมใส่นี่ นี่ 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 เอ้ย นี่ เห็นไฟอยู่บ่นี่ นี่ อ๋อ เพิ่นว่า มันตาเหลื่อมมาบใส่ ก็ตาดีนี่ล่ะจังบอก ใหญ่บ่ล่ะบัดนี้ มันก็บอกแห้งๆ แน่ เออ ได้แล้ว ได้แล้ว ดาบว่าผู้ตาดีบอกแหน่ว่าซั่น อ๋อ พี่น้อง ลุงดาบหากินเด้อบัดนี้ มื้อนี้เฮามาไต่อยู่กับต้นสน นี่บ่ ต้นสนใบอ่อนมันกำลังป่งนะคะ เพราะว่าหยัง เพราะว่า นี่บ่ได้ถ่าย เห็น นี่ เห็นไฟเขาบ่ นี่ จากแดงๆ นี่ ปูกะตาดีๆ เนาะ หากินเป็นเนาะ ลุงดาบบ่เคยหาแมงจีนูน ปะอุพะ มาอยู่นำปะอุกะพาหาจีนูนจังซี่ล่ะ พาหากินไปซั่นนะ เฮ็ดคือปะอุเป็นอันเด็กน้อยเป็นนอก บ่แม่นเด้อค่ะเด้อ ประมาณว่าหากินเป็น ใส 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 โอ้ ผุ่น ผุ่น ต่อย ต่อยแล้ว ต้นไม้อัน มันจะอยู่กับใบไม้อ่อนๆ พี่น้อง ใบไม้อ่อนๆ นะคะ นะ ลุงดาบ ไฟแบตลุงดาบเด้อนี่เด้อ ผุ่น ได้อีกแล้วบ่ นี่นะคะ ใบไม้อ่อน อาจสิบ่เห็นลุงดาบ อาจสิเห็นแต่ไฟแบตนะคะ มืดไปนำกัน เพราะว่ายามกลางคืน ไต่ยามกลางคืนเด้อพี่น้องเด้อ บ่ได้ไต่ยามกลางเว็นนะคะ ไต่ยามเว็นได้อยู่บ่ ก็ได้เนาะ ไปล่ะ มีจับนำ หม้อ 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 อ้าว ได้อยู่นะคะ มาถ่ายคลิปไต่จีนูนค่ะ ผมก็บ่เห็น ไต่จีนูนนะคะ ต้นอันนี้มันอยู่ต้นปุ๋ยใบมันอ่อนเลย บ่ ทั้งหลาย ใบอ่อนหลายทั้งหุ่นก็ได้ แต่นั่นเนี่ยย่างไปฮอดอยู่ เพราะว่าผมว่าอยู่ที่เบิ่งเขานั่นมันโรคเกิดอย่างนั้นว่ะ คือว่าถ้ามันราคาโทรมาอยู่ว่า จีนูนออกบ่คะ เขาว่ามาแม่หัวหน้าว่าซั่น ผมไปคือบ่มีรถหรอกบัดนี้ว่า ไปหยังล่ะ ไปไต่จีนูน หรือไปหยัง ผมเอาไฟแบกไหล่ไปกะสั่นแล้วมันก็บินหมดเลย โอ้ มันหลายปานนั้นบ่ทางป่าคา เขาว่านั่นน่ะ สงสัยเขาเจ้าอยู่ใกล้ เขาเจ้าอยู่ป่าเนาะ แม่นครับ คันเขาเจ้าอยู่ป่าหลายๆ เนี่ยมันก็สิหลาย ตัวลูกตัว นี่พี่น้อง พี่น้อง ใสล่ะ เห็นแต่ไฟแบตเจ้าของ ปึ๊บ ตัวนี้หยิบเอาเลย อยู่ต่ำๆ ใสล่ะ เพิ่นว่าอยู่ใสล่ะ มานี่ มานี่ เพิ่นว่า พูด เห็นอยู่ค่ะ เห็นตามันเหลื่อมมาบโลด หาอยู่หากินพี่น้องเอ๋ย ยามคืน ผู้หนึ่งเพิ่นก็มาหา เพิ่นว่าหยังก็หาหนู หาหนู ใส อู้ ลุงดาบคือตาดีแท้น้อ เอา หา หา เห็นบ่ แหงนคอจนคอ อันปวดคอเอ็นคอแล้วว่าจัก มันสิได้ยากนวดเอ็นคออีกแล้วเนาะ นี่ นี่ นี่จ้า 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 เอาเบิ่งคักๆ เด้อพี่น้องเด้อ มันสิตาเหลื่อมๆ ใส่ล่ะ เออ นั่นล่ะ นู่นตัวหนึ่ง เห็นแต่ตาลี่ล่ะ ลี่ล่ะ ครับ นี่ นี่ มองนี่ มองนี่ อย่าฟ้าวเด้อ อย่าฟ้าวเด้อ มันลี่เมื่อกี้นี่ เห็นอีหลี นี่ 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 พู้น หนึ่ง สอง ลุงดาบบ่เห็นเลยนี่ เฮ้ย ให้ลุงดาบ ลุงดาบบ่เห็น เฮ้ย ลุงดาบบ่เห็น นี่ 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 เห็นแต่ตานี่ เห็นเหลื่อมบ่นี่ เห็นบ่เหลื่อมนั่นน่ะ มีสองตัวเด้อ อยู่หม่องหั่นเด้อ ลงอยู่บ่ ตัวหนึ่งเป็นลงมาล่างสิ มันสองตัวใกล้ๆ กันไง ล่างใดล่ะบ่เห็นน่ะ แถวนี้ละ บินลงมาแถวนี้ละ ขนาดเฮ็ดอันหาบ่พ้อตัวหนึ่งยังหาบ่พ้อฮอดเดี๋ยวนี้ก็ยังเห็น บางคนสิหาพ้อง่ายเด้อผู้นี่ หาจีนูน ถ้ามันบินแล้ว หาอีกก่อนพี่น้อง หาอีกก่อน ใส่ล่ะ มันอยู่ใส เฮาคือบ่เห็น วันนี้เฮาอยู่กับป่นต้นสนค่ะ ต้นสน ตำรวจเด้อ ดาบตำรวจหาแมงจีนูนนะคะ มึงแต่เสื้อเพิ่นติล่ะ เพิ่นใส่เสื้อตำรวจพุ้นนะ เพิ่นย้านบ่ โอ้โห เป็นเพิ่นบ่ เดี๋ยวๆ หาอีกก่อน หาอีกก่อน สายตาดีบ่ หาอีกก่อน เห็นแล้วสิบอกพี่น้อง โอ้ ได้แล้วบ่ ลบมากกับมาพ้ออยู่ ขึ้นมาใหม่ มาใหม่บ่ เพิ่งบินมาใหม่นะคะ ฝนตกเด้จังสิมีจีนูน ถ้าฝนบ่ตกนั่น หม่องใดแห้งๆ จีนูนบ่มีเด้พี่น้อง ให้เพิ่นย่างออกไป พาไปทางหน้า อันนี้อยู่ใน เขาเอิ้นว่าหยัง สวนสาธารณะ เหมือนสวนสาธารณะของหมู่บ้านอะ อนุสาวรีย์นักรบไทยนะคะ ก็จะมีต้นสนหลายๆ ใบอ่อนๆ ใช่ เจ้าคือนี่เด้ นี่เด้ โลดแท้ ให้เบิ่งแหน่ ซูมแฮงบ่ได้เด้ เดี๋ยวมันสิบินหนี ซูมแฮงบ่ได้ ไฟแฮงก็บ่ได้ ย้านเดี๋ยวมันบินหนี โอ้ ไหนให้เบิ่งถุงแหน่ ให้เบิ่งถุงแหน่ พอได้ป่นบ่ พอส่ำขั่วนี่ล่ะ โอ้ บ่หลายดอก ได้ขั่วอยู่ตัวนี้ เก่งอยู่ตัวนี้ เอาไปขั่วบ่ได้ เอาไปขายกิน เอาส่ำกิน พอได้ป่นอยู่เด้อพี่น้องเด้อ ฝีมือลุงดาบนะคะ เราพอได้ป่นอยู่นะ ได้ขั่วอยู่ ขั่วไปป่นก็ได้ ไปตำใส่มะม่วงก็แซ่บ เวลาแยงไฟไปมันก็สิเหลื่อมมาบ ถ้ามันมีแมงจีนูน ถ้าบ่มีมันก็บ่เหลื่อมใส่ตา โอ้ ใส่ตา แล้วสิสะท้อน เว้าง่ายคือแมงจีนูนมันสิสะท้อนแสงกลับ กำลังหาอยู่ และอีกผู้หนึ่งก็ไต่อยู่พุ้น เห็นแต่ไฟพุ้นพี่น้อง เห็นแต่ไฟเนี่ยนะคะ เพิ่นก็ไต่จีนูนคือกันนะคะ ผู้อื่นก็ไต่ อีกผู้หนึ่งก็ไปหาหยังเกาะ หาหนู หยังเกาะ เขาเอิ้นดักหนูบ่ แห้ง โอ้ย ฝนหย่อยใส่ตา ห่างหนู แห้วหนู อิหยังดอก ป้าอูเอิ้นบ่ถืก ป้าอูบ่เคยหาหนู ก็มากลับมาทางเก่า มาดูว่ามันสิเหลื่อมมาบใส่ตาไหม นี่เด้ ตัวหนึ่ง เอ้ย นี่ มึงซัดๆ อย่าฟ้าว อย่าฟ้าว ยิง จับ เอาได้ไกลๆ นะ บ่ ก็บ่ถึงเนาะ เอาจับ อู้ สิถึงสมบูรณ์เตี้ยได้นี่ บินไปก็เหลือ อุ้ย นี่เด้ นี่เด้ ตัวหนึ่ง นี่เหลื่อมมาบ เหลื่อมมาบ หยิบเอา เอ้ย นั่นเห็นแต่ตาเหลื่อมๆ เห็นบ่น่ะ เอ้ย งาม โอ้ บ่เห็นแล้วเนาะ ผู้เฒ่า ไป นี่ตามันเหลื่อมอยู่นี่ นี่ทางใน เห็นบ่เนาะ บ่เห็น บ่เห็น เฮ้ย สิบอกว่าง่ายได้ล่ะ ผู้ถือกล้องก็ถือ นี่เห็นแต่ดาก นี่เห็นดากมันไหมคะ อุ้ย เห็นดากจีนูนไหมคะ นี่ อ๋อ เห็นแล้ว เดี๋ยวหามุมก่อน หามุมเอา อันไหนที่สูงอ่ะ เห็นแต่ดากจีนูนนี่ ไม้แล้วสิฟาดข่อย ไม้สิฟาดป้าอูได้บ่แม่นหยังเด้อค่ะเด้อ ได้ยินแต่เสียงรถเนี่ย เสียงรถนำถนน ถนนใหญ่นะคะ ติดถนนหลักนะคะ เส้นทางวารินกับพิบูลนะคะ เส้นทางวารินพิบูล มีอีกไหมคะ โอ้ ลบมาได้อีกว่าซั่น บ่ได้กินข้าวดอก ป้าอูกับลุงดาบบัดนี้ บ่ได้กินดอกงานนี่ กินจีนูนนี่ล่ะ ได้จีนูนมาขั่วตำใส่ บ่ได้กินข้าวดอกบัดนี่ ปวดเอ็นข้อพี่น้องเอ้ย ไต่จีนูนไต่ไปไต่มาฝนกะรินแหน่จักหน่อย เออ จักหน่อยจะออกเมือยังไปบ่ทันทั่วอยู่ เบิ่งเด้อพี่น้องเด้อ ป้าอูสิเอาให้เบิ่งว่ามันเป็นใบไม้อ่อนส่ำใดนะคะ นี่ ต้นสน ต้นสนนะคะ ใบไม้อ่อนเลยนะคะ ต้นสนนะคะ ไม่ใช่ดาบ แดดาบกะซื่อสน เอาต้นของลาวติซั่น แสดงว่าต้นไม้นี่ของลาวบ่แม่น ต้นไม้ซื่อสน ป้าดาบเฮา ชื่อเล่นชื่อเพิ่นซื่อสนนะคะ แล้วแต่สิเอิ้นละ ป้าอูเอิ้นอ้วน ป้าอูอะ แม่เพิ่นเอิ้นจ้อย ที่ทำงานเอิ้นสน กำลังย่างนำไปค่ะ นี่ตัวหนึ่ง มาเอาเถอะแม่ ใช่ล่ะ นี่ได้สั่นนี่ นี่ตัวหนึ่ง อันนี้มนมนนี่ เจ้าโน่นมนมนนี่ ได้แล้ว เอาคือได้ไววาแท้ ต่อยง่ายเนาะเจ้า อู้ บ่แม่นๆ บ่ ไต่อยู่ค่ะ เดี๋ยวให้เบิ่งก่อนเด้อ ตัวอีหยัง แมงสาง พี่น้องจักแมงสางไหม ถ่ายที่ละ แล้วผมไม่ต้องเลย โอ้ย ตัวเทิงๆ นำเด้อตัวหนึ่ง ไผว่าบ่มี ตั๋วแต่กันลุงดาบนี่ ลุงดาบตั๋วป้าอู สายตาบ่ดีก็ว่าแน่เนาะ นี่เด้อพี่น้อง เดี๋ยวเบิ่งว่ามันมีบ่ แล้วต้นทางนี้ ไส เห็นบ่เนาะบัดนี้ หาละบัดนี้ หาบัดนี้ หา เห็นบ่ ใส บินลงใส มันบินลงหรือหาไต่ได้ บ่ฮู้แล้ว บ่ได้แนมนำกล คันบินลงพื้นหาบ่เห็นโลดเด้อ ป้าอูพาเพิ่น จักโตล่ะ เออ ตัวหนึ่ง โดนตัวหนึ่ง บินหนีตัวหนึ่ง เดี๋ยวหาอีกก่อนเด้อพี่น้องเด้อ นี่ นี่ เห็นบ่นี่ ไฟนี่ นี่ ไฟ เบิ่งไฟเขาเนี่ย ไฟ นี่ งานนี่ นี่ งานนี่ นี่ ไฟนี่ เห็นบ่ดากมันน่ะ เออ หั่นละ ต่อยเอา จิโน่นมันบ่ได้ว่าแบบจับพืชเต็มต้นไม้เด้พี่น้อง มันต้นละสี่ห้าโต ต้นละห้าหกโต ลางเทื่อก็ต้นหลายโต ลางเทื่อก็สองโต สามโต เฮาก็ต้องย่างไต่ไปเรื่อยๆ นะคะ วิธีจับจิโน่นเฮาย่างไต่เอา ฝนมา ลมมาแล้ว สิเมือได้บ่นี่ สิเมือได้บ่นี่ ลมมา ลม โอ้ย จิโน่นสิ ปะ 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 มาแล้ว มาแล้ว อุ้ย ฟ้าเหลื่อม ฟ้าเหลื่อมมาแล้ว ปะ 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 ไปแล้ว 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 เอาลุงดาบ ว่าโซ่จิโน่นเนี่ย บ่ได้หลายปานใดนี่ ใส่ไฟนี่ ไฟมาพอดี ไปกลับ ได้หลายปานใดบัดนี้ เออ ช่างเลย ให้พี่น้องเบิ่งแหน่ 50 โตอยู่บ้างเนี่ย ได้อยู่มั้ง นี่พี่น้อง ฝีมือลุงดาบนะ ฝีมือลุงดาบ เอาไปขั่วกินซ้ำนี่ละ เอาไปขั่วตำ เอาซ้ำนี่มื้อนี้ก่อนเนาะ เพราะว่าฟ้าเหลื่อมมาแล้วนะคะ ลมมา ท่าน เอาลมมานี่ จิโน่นบินหนี บินลงพื้นเบิด เอาหันมา พอแล้ว ว่านี่ไหน เออ อย่าลืมติล่ะ อย่าลืมครับ ฝากช่องใหญ่จากสำนักงานตำรวจแห่งชาติ ตำรวจภูธรจังหวัดอุบลราชธานีครับ สถานีตำรวจภูธรอำเภอสว่างวีระวงศ์ ขับขี่ปลอดภัย มีวินัย ใส่ใจกฎจราจร หันมาพี้ หันแนมแต่จิโน่น มันเหลื่อมตา เอาบ่ โอ้ เอา ใส่หมวกกันน็อกกันเด้อ ขับมอเตอร์ไซค์ รถยนต์คาดเข็มขัดนิรภัย เมาไม่ขับ อย่าใช้โทรศัพท์ขณะขับรถ นี่วะ พ้อกันใหม่คลิปหน้า เห็นบ่ ได้ไล่แจ้ง 191 ฟ้าเหลื่อม ฟ้าเหลื่อมละจ้า ไปพ้อกันใหม่คลิปหน้า 769 หรือศูนย์รับแจ้งเหตุ 191 พ้อกันใหม่เด้อบัดนี้ เด้อ พ้อกันใหม่ครับ คลิปหน้า สวัสดีครับ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องผู้พาเพลินนะคะ บ๊ายบาย